มาเบิ่งพี่น้องเอ้ย แดดยามบ่าย ฮ้อนคักฮ้อนเนี่ย เดี๋ยวลงท่ง เบิ่ง ฮ้อนคักฮ้อนเนี่ย เท่านั้น ท่งต้นไม้ยังบ่หลาย ตัดหญ้าก็ฮ้อน ฮ้อน ฮ้อนคักฮ้อนเนี่ย ตัดหญ้าพาแดดเนาะ ก็ฮ้อนคักอยู่แล้ว คิดเบิ่งเอา เหลียวๆ เบิ่งลงท่งเอา พี่น้องเอ้ย แดดยามบ่าย เอา คักอยู่ คักอยู่ คักอยู่ดอก ไผสิคิดว่ามันสิฮ้อนปานนี้ เบิ่ง ฮ้อนโพดฮ้อนโพด อีพ่ออีแม่ข่อย โอ้ย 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 ตัดหญ้าผู้ใดสิไปตัดได้ งัวให้ได้สิได้กินแลง เอ้ย คักอยู่ เดี๋ยวเบิ่ง เดี๋ยวเบิ่งลงท่ง โอ้ย อ่อนซ้อน พี่น้องข่อย อ่อนซ้อนหลาย อ่อนซ้อนหลาย คักอยู่ โอ้ย ผู้ใดย่างผ่าท่งดองๆ แดงๆ เลย ฮ้อนคัก มีเจ้าของผู้เดียวตัดหญ้า เอ้ย พาแดด อย่าว่าบาป เอ้ย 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 ฮ้อนหลายมันก็บ่ไหวเด้เนาะพี่น้อง ฮ้อนหลายบ่ไหว เอ้ย ตังงัวก็เข้าฮ่มเนาะ สิฮ้อนคักอยู่ตั๊ว งัวก็ย่างเข้าฮ่มแล้ว เพิ่นก็ย่างเข้ามาอยู่ในฮ่ม เข้ามาอยู่ในฮ่ม ไปแล้ว อย่าเด้อ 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 คักอยู่ คนก็อยู่ในฮ่มเหมือนกันล่ะ เอา อยู่ในฮ่มเหมือนกันล่ะ โอ้ย ไปตัดหญ้าเด้อ สองสามหอบ งัวเข้าฮ่ม เซามีแฮงก่อน ไปตัดใหม่ คักอยู่ แล้วเบิ่งแดด เอ้ย คักแน่ คักเด้อ โอ้ย ฮ้อน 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 ผู้ใดฮ้อนจั่งซี้คนบ่น้อ เนาะ สมาฮ้อนจั่งซี้ แล้วเบิ่งสังกะสีเถียงนาหลังนั้น ฮ้อนจนเป็นแป๊บๆ แป๊บๆ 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 พู้นแหล้ว สังกะสีก็ได้ โอ้ย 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 เขาก็มีแต่หญ้า เส สิตัดเถาะก็มีต้นเขาอยู่ พอตัดเถาะก็หญ้าก็ซะมาหลายแท้ สิเฮ็ดจั่งใดพี่น้องเอ้ย จั่งสิได้กินข้าวกินน้ำ อันนี้มานาไกล ซุมื้ออยู่หน้าบ้าน เขาก็ไคกว่านี้หน่อยหนึ่งอยู่ มานี่ โอ้ย เขาบ่เห็น ซุมื้อเลี้ยงงัวอยู่หน้าบ้าน ไล่มานี่สองมื้อแล้วละ ไล่มาสองมื้อ ถางกันแท้แน่ ถางคูสาแน่ ไว้แต่เลี้ยงงัว ถางป่า ไว้แต่เลี้ยงงัวเลี้ยงหยังไปซั่น นี่ อันนี้อยู่นาไกล นาไกลนี่บ่มีเขา มีก็จั่งเห็นนี่ล่ะ นี่อยู่หน้าบ้าน ถ่ายให้เบิ่งไปแล้วเทื่อหนึ่งแล้ว ก็เห็น ถ่ายให้เบิ่งเทื่อหนึ่งสองเทื่อแล้ว ตาย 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 คักเนี่ย ฮ้อนคักอยู่ดอก บ่มีหม่องเว้าเลย เบิ่ง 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 ลมก็บ่มีวืดมาจักหน่อย ทั้งใบไม้นิ่งเลย โอ้ย อย่างน้อยๆ ก็จวดมาจักบาดแหน่ ว่ากันได้ ฮ้อน ฮ้อนแหน่เนาะ จะสิว่าจั่งใด ก็จั่งซี้ละ น้ำท่งน้ำท่า มันก็ฮ้อนซั่นละ เบิ่งเอาโลด สภาพแดด สภาพข้าวน้ำ สภาพเหลียวลงท่ง บ่มีคน บ่มีงัว บ่มีควาย บ่มีคน มิดติ่งๆ เลย ลมบ่มีจักวืดเลย บ่มีหม่องเว้าหม่องว่าแล้ว นาไกล มานาไกลมื้อนี้ นี่ละ ก็รีวิวให้เบิ่งจั่งซี้ล่ะ พี่น้องเอ้ย เบิ่งกัน บ่มีหม่องว่าอยู่ดอก นี่ละ คนก็อยู่เทิงเถียงนา ไปตัดหญ้าของก็มา แดดยามบ่ายพี่น้องเอ้ย แดดบ่ายโมงบ่าย บ่ายโมงบ่ายสอง ยังบ่ทันถึงบ่ายสองดอก แดดบ่ายโมง ผู้ใดว่ามันสิออกแดดได้ มันก็สุดเท่านั้นตั๊ว ฮ้อนหลายกันนาย เสียงรถผู้ใดมาหยังน้อเนาะ เอาไปทางไหนก็ตามเขาตั๊ว เดี๋ยวมื้ออื่นจะรีวิวทางไปนาให้เบิ่ง นานี่กับนาพุ้น นาบ้านทางบ่ดี นาไกลทางดี มาได้สบาย รถน้อยรถใหญ่มาได้หมด ครับ บ่มีหม่องเว้าแล้ว ฮ้อนเข้าไป เอาซั่นล่ะพี่น้อง บ้านผู้ใดบ่ฮ้อนคอมเมนต์มาบอกแหน่เด้อ